నా ప్రియాతి ప్రియమైన వీక్షకులందరికీ పేరు పేరున వందనాలు. ఆలపాటి చమక్కులు కార్యక్రమానికి స్వాగతం, సుస్వాగతం. వారం వారం నేను మీకు సమర్పిస్తూ మీ అభిమానం చూరగొంటున్నటువంటి మీ ఈ కార్యక్రమం ఇవాళ 88వ ఎపిసోడ్లోకి చేరుకుంది. ఇవాళ మనం ఒక వ్యూహం గురించి మాట్లాడుకుందాం. వ్యూహం మనందరికీ తెలిసిందేగా. చెప్తాంగా, చక్కగా వ్యూహం రచించాలి, గెలుపు కావాలంటే మంచి వ్యూహం కావాలి, అవతలను ఓడించాలంటే ఏదైనా వ్యూహం పన్నాలి అని ఎంతో తెలివిగల విజ్ఞులైన రసజ్ఞులైన నా ప్రేక్షకులకి ఈ పాటికి గుర్తొచ్చే ఉంటుంది మహాభారత యుద్ధం, అందులో పద్మవ్యూహం. ఈ పద్మవ్యూహం అని మనం తెలుగులో తక్కిన కొన్ని భాషల్లో చెప్పుకునేటువంటి పద్మవ్యూహం హిందీలో చక్రవ్యూహం అనే పేరుతో కూడా పిలువబడుతుంది. ఏది ఏమైనా అభిమన్యుడు అనేటువంటి ఒక వీరుణ్ణి, మన వీరాభిమన్యుణ్ణి పొట్టన పెట్టుకుంది ఆ పద్మవ్యూహమే. కృష్ణుడు అర్జునుడు తన భార్యతో చెబుతున్నప్పుడు భార్య నిద్రపోతున్నది అనే విషయాన్ని అంతగా గమనించకుండా యుద్ధంలో పద్మవ్యూహం, ఆ పద్మవ్యూహంలోకి ఎలా వెళ్ళాలి, ఆ పద్మవ్యూహాన్ని ఛేదించుకుని ఇంకా లోపలికి ఎలా చేరుకోవాలి, అలాగే తరువాత మళ్ళీ దాని నుంచి బయటపడడానికి ఎలా తిరిగి రావాలి అనేటువంటి విషయాన్ని అర్జునుడు తన ధర్మపత్నితో చెబుతూ ఉంటే ఆమె ఏమైనా నిద్రపోతుంటది, గర్భవతి. ఆ కడుపులో ఉన్నటువంటి అభిమన్యుడు ఈ అర్జునుడు చెప్పే మాటలకి ఊ ఊ ఊ ఊ అంటూ ఉంటాడు. అది పసిగట్టినటువంటి మన కృష్ణ పరమాత్మ, ఏంటి బావా, ఆడవాళ్లతో యుద్ధాలు వ్యూహాలు వీటి గురించి చెప్పడం ఏంటి అని వచ్చి ఆయన లాక్కెళ్ళిపోతాడు. ఆ విధంగా అమ్మ కడుపులో ఉన్నటువంటి గర్భస్థ శిశువుగా ఉన్నటువంటి అభిమన్యుడికి పద్మవ్యూహాన్ని ఛేదించుకుని లోపలికి ఎలా వెళ్లాలో తెలిసింది తప్ప తిరిగి ఎలా రావాలి శత్రువుల బారిన పడకుండా అనేది తెలియక వేరే దారి లేని పరిస్థితుల్లో పద్మవ్యూహంలోకి అర్జునుడి కొడుకైన అభిమన్యుడు పంపించబడగా తిరిగి రాలేక వీరమరణం పాలవుతాడాయన. ఇది మనందరికీ తెలిసినటువంటి విషయం. అది తెలుగులో పద్మవ్యూహం, హిందీలో చక్రవ్యూహం. అదొక వ్యూహం. అయితే ఇవాళ నేను చెప్పబోతున్నది ఒక సరికొత్త వ్యూహం. కొద్ది క్షణాలు మీకు సమయం ఇచ్చిన మీరు ఊహించలేని వ్యూహం. నేను అలా అనుకుంటున్నాను. ఈ సరికొత్త వ్యూహం నేనేదైతే చెప్పబోతున్నానో అది ఎక్కడో యుద్ధాల్లోనో రణరంగాల్లోనో కాకుండా దాదాపు ప్రతి ఇంట్లో ఉండేటువంటి వ్యూహం. బాగా బుర్రకి పదును పెట్టి ఆలోచిస్తూ ఉంటారు నా ప్రియాతి ప్రియమైన వీక్షకులు. ఖచ్చితంగా మీకు తట్టి ఉండకపోవచ్చు అనుకుంటున్నాను. ఇప్పుడు రివీల్ చేస్తున్నాను. ఆ వ్యూహం ఇవాళ నేను చెప్పబోతున్నటువంటి, మనం సంభాషించుకోబోతున్నటువంటి వ్యూహం పేరు ఫ్రిడ్జ్ వ్యూహం. ఏమిటి ఫ్రిడ్జ్ వ్యూహమా? ఫ్రిడ్జ్ అంటే మనకు తెలుసు, చల్లగా ఉంటుంది. ఆహార పదార్థాలు తదితర అనేక వస్తువులు పాడైపోకుండా నిలవ ఉంచుకోవడానికి పాత రోజుల్లో ఉట్టి మీద సట్టిలో పెట్టుకోవటము, లేకపోతే ఇంకో రకంగా దాచిపెట్టుకోవటమే, జాడీల్లో దాచిపెట్టుకోవటం అలా చేసేదానికి భిన్నంగా ఇప్పుడు మనకి అత్యాధునిక విజ్ఞాన శాస్త్ర వరమైనటువంటి ఫ్రిడ్జ్ అందరికీ తెలిసిందే. రెఫ్రిజిరేటర్ అంటారు కదా, దాన్నే మనం ఫ్రిడ్జ్ అంటాంగా షార్ట్ ఫామ్లో. ఆ ఫ్రిడ్జ్కి సంబంధించిన వ్యూహమా? ఫ్రిడ్జ్ వ్యూహం ఏంటి? పద్మవ్యూహంలోకి వెళ్తే తిరిగి రాలేక అభిమన్యుడు ఇబ్బందులు పాడలేనట్టు ఇక్కడ ఇబ్బంది పెట్టేదేంటి ఈ ఫ్రిడ్జ్ వ్యూహంలో అనేటువంటి ఆలోచన ఖచ్చితంగా ఈ పాటికి మనందరికీ మదిలో మెదులుతూనే ఉంటుంది. అన్ని ఇళ్లల్లో ఇలా ఉంటుంది అని నేను చెప్పను, కానీ అధిక శాతం ఇళ్లల్లో ఉండేటువంటి అధిక శాతం ఫ్రిడ్జ్ల పరిస్థితి, ఆ ఫ్రిడ్జ్లోంచి అలవాటు లేని వాళ్ళు ఏదైనా తీసుకోవాలి ఒక వస్తువుని అని ప్రయత్నం చేస్తే అంత సులభంగా ఫలింపనివ్వనటువంటి వ్యూహం ఉంటుంది ఈ ఫ్రిడ్జ్లో. పాపం ఆ వ్యూహకర్త ఫ్రిడ్జ్ కాదు. ఫ్రిడ్జ్ పనేంటి? తనలో ఉంచినటువంటి వాటిని, అది మామూలు ఫ్రిడ్జ్ కానీ డీప్ ఫ్రిడ్జ్ కానీ, అవసరాన్ని బట్టి చల్లగా ఉంచటం, పాడైపోకుండా ఉండటం, అది మాత్రమే ఫ్రిడ్జ్ చేసేటువంటి కర్తవ్య నిర్వహణ. అయితే ఫ్రిడ్జ్ కొన్నాం కదా అని మనమేం చేస్తాం? అన్నీ అందులో పెడుతూ ఉంటాం, పెడుతూనే ఉంటాం. పెట్టి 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 పెట్టి
అలవాటు లేని వాళ్ళని ఇందాక నేను చెప్పానే, ఆ ఫ్రిడ్జ్ డోర్ తీసి ఇదిగో ఫలానా ఐటెం తీసుకోవాలి అని అనుకున్నప్పుడు అది పొరపాటున కూడా వాళ్ళ కంటపడదు, చేతికి చిక్కదు అనేటువంటి స్థితి సాధారణంగా అధిక శాతం ఫ్రిడ్జుల్లో ఉంటుంది. నిల్వ చేసే గుణం ఉంది కదా, పాడైపోకుండా ఉంచే గుణం ఉంది కదా అని మనం కాయగూరలు, ఆకుకూరలు, పళ్ళు, ఇంకా రకరకాల వస్తువులతో పాటు వండిన, వేయించిన ఆహార పదార్థాలు కూడా అందులో ఉంచుతాం. నిన్న మొన్నటి కూరలు, మొన్నటి పచ్చళ్ళు, అంతకంటే ముందు తయారు చేసినటువంటి కొన్ని పదార్థాలు, కొన్ని నెలల క్రితం ఎప్పుడో గుళ్ళోకి వెళ్తే కొబ్బరికాయ కొడితే వాళ్ళు ఇచ్చినటువంటి చిప్పలు, మనకి ఇంటికి తెచ్చుకున్నటువంటి కొబ్బరి చిప్పలు, ఇలా సకలం సర్వం సమస్తం ఆ ఫ్రిడ్జ్లో ఉక్కిరి బిక్కిరవుతూ ఇరుక్కొని ఉంటాయి. నా మాట మీకు గనక పూర్తిగా అర్థం కాకపోతే అక్కడక్కడ అప్పుడప్పుడు ఫ్రిడ్జ్ మీరు ఓపెన్ చేసి చూడండి. అక్కడెక్కడో ఖండాంతరాల్లో సప్త సముద్రాలకి అవతల క్షణం తీరిక లేని జీవన సరళితో జీవించేటువంటి కొందరు మన మిత్రులు అన్నీ ఫ్రిడ్జ్లో పెట్టుకొని అవసరానుగుణంగా వాటిని తీసి వాడుకోవటం అనేటువంటి అవసరం కొద్దీ చేసే పనిని, అవసరం లేకపోయినా మనం వాటిని నకలు చేసి, వాటిని ఇమిటేట్ చేసి ఇక్కడ మనం చేస్తున్నటువంటి పని ఆ ఫ్రిడ్జ్లో ఇంకా తోసేయటం, ఇంకా దూర్చేయటం, ఇంకా పేర్చేయటం. జాగ్రత్తగా చూస్తే ఎవరికైనా అర్థమయ్యేటువంటి వాస్తవం ఇది. ఆ పెట్టిన వాళ్ళకైతే దేని లోపల ఏదుంది, దేని కింద ఏదుంది, దేని కింద ఏమేముంది అనేది తెలుసు కాబట్టి వాళ్ళు తీయగలుగుతారు. కానీ అంతంత మాత్రం వాళ్ళమైనటువంటి మనం ఏది తీయబోయినా ఎన్నెన్నో కింద పడిపోవటం, ఒలికిపోవటం, కారిపోవటం, పగిలిపోవటం, చిట్లిపోవటం, ఇలా రకరకాల విచిత్రాలు, విన్యాసాలు జరుగుతాయి అనేది అనుభవపూర్వకంగా మాత్రం అర్థమయ్యేటువంటి ఇంటింటి సత్యం. ఫ్రిడ్జ్ వ్యూహంలో ప్రవేశించి ఏదైనా వస్తువు మనకి కావలసింది తీసుకోవడం అనేది సర్కస్ ఫీట్లన్నిటికంటే మించినటువంటి విచిత్రమైనటువంటి సర్కస్ విన్యాసం అనేది ఖచ్చితంగా నిజం. ఫ్రిడ్జ్ డోర్ తెరిచి తెరవగానే అనేకం పోటీ పడి కింద పడి చెల్లా చెదరవటం అనేటువంటిది కూడా ఈ విషయానికి, ఫ్రిడ్జ్ వ్యూహ కార్యక్రమాలకి ఒక పరాకాష్ఠ. అందుకే పాత రోజుల్లో ఉండేటువంటి ఫ్రిడ్జ్ల ఆకారానికి, సైజుకి భిన్నంగా, అతీతంగా బీరువాలని తలదన్నే ఫ్రిడ్జ్లు వచ్చాయి మనకి. అయినా ఒక ఫ్రిడ్జ్ చాలక 2 ఫ్రిడ్జ్లు 3 ఫ్రిడ్జ్లు కూడా మెయింటైన్ చేసేటువంటి మహానుభావులు ఎంతోమంది మనలో భాగ్యవంతులు కదా. మరి అంతంత మాత్రపు వాళ్ళకి అవలీలగా కావలసిన వస్తువు దొరకనటువంటిది ఈ ఫ్రిడ్జ్ వ్యూహం. పాపం, ఫ్రిడ్జ్దేమీ తప్పు లేదు. ఇక ఇవాల్టి కొసమెరుపు. అహం అనేటువంటి సంస్కృత పదానికి అర్థం ఏమిటి? నేను. అహం రామం నమామి, నేను రాముడికి నమస్కరిస్తున్నాను అని. అహం అంటే నేను. మరి ఆ అహంతో కూడుకున్నటువంటిది పాజిటివ్గా ఉండాలి కానీ నెగటివ్ ఎందుకు అవుతుంది? తన అహం దెబ్బతింది, ఆ అహంభావం ఎక్కువైంది, ఆ అహంకారం అంతంత ఉండాలా? ఇలా వాడతాం మనం అహం అనే పదాన్ని. అంటే ఏమిటి? నేను అనేటువంటి ఒక సింపుల్గా ఉండేటువంటి భావనని నేనే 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 అనేటువంటి భావనని పెంచుకోవడం ఉందే, అది అహంభావం, అహంకారం. టూకీగా చెప్పాలంటే బ్రీఫ్గా అహం. మళ్ళీ మరో విషయంతో వచ్చే ఎపిసోడ్లో కలుసుకుందాం. అంతవరకు సెలవు. సే లవ్, మీ ఆలపాటి.